วันนี้ครับสิมากางดักปลาซิวครับ พร้อมตุ้มกุ้งเด้อพี่น้องครับ พอได้ป่นได้แจ่วได้ก้อยกันมาครับพี่น้อง ปลาซิวครับพี่น้อง เป็นตัวใหญ่โคโลคิเลเด้อพี่น้องเอ้ย สาตัวนี้ครับ สาเป้าถนอมมาเนี่ย ปากแปรครับพี่น้อง นี่ถือว่าได้พี่น้องเอ้ย โอ้ย ดักขาดพี่น้อง โอ้ย นี่ โอ้ย ครับ ดูอันนี้ครับ มันก้อยกุ้ง ก้อยกุ้ง สวัสดีครับ สวัสดี สวัสดีแรงครับพี่น้อง วันนี้ครับสิมากางดักปลาซิวครับ พร้อมตุ้มกุ้งเด้อพี่น้องครับ พอได้ป่นได้แจ่วได้ก้อยกันมาครับพี่น้อง จาน ยูซิ ผักด่างกินเลย มันเป็นโดนฟืน นี่คือดักปลาซิวเด้อพี่น้อง ว่าสิมากางลองเบิ่งครับ หาได้อูได้หมก พอได้กินดอกกินแลงพุ่นล่ะพี่น้อง เอาลองเบิ่งครับ สิหมานบ่หมาน อยู่กับ มื้อนี้หลานมาใส่บะด่างซอยครับพี่น้อง เป็นหม่องใด มันเป็นหม่องใดนี่ หลานน้อยๆ ใหญ่ๆ โคโลครับนี่ เปิด โอ้ย ยุ่งแล้วติ แล้วท่านได้เฮ็ดหยังอยู่ อย่าเพิ่งไปไล่ลูก โอ้ย อย่าเพิ่งลงไป แม่ ลีลาอีหลีวะ โอ้ย มันเหมือน แพ็ค ให้น้องซอยกันครับ ไปแต่ได้กินเนาะ หน้ากับหลานไป เอา ค่อยๆ อย่าเพิ่งไปกวนมาเด้อ เอามาเสียน น้องเฟิร์สยืนถ่าฟังพี่ล่ะ น้องเฟิร์ส เดี๋ยวสิเอาขวางเต็มสาเลย ปลาซิวครับพี่น้อง แล้วตัวใหญ่โคโลคิเลเด้อพี่น้องเอ้ย สาตัวนี้ครับ สาเบ้าถนอมหน่อย ละแม่นปากแปรครับพี่น้อง เอาลองเบิ่ง หาโชคหาหมาน หาได้ไปหมกแลง ฮะ เออ ขวางลมละ ปลาซิวมันต้องมานำลม ว่าแจ้งสั่นละ จักข่าวมานี่ มากะร้อนอะ โอ้ย เนี่ยไป เอาดัง ดึงตึงๆ ลูก เอาดังหน่อยนะ เบาๆ เบาๆ ค่อยๆ ลูก คิดว่ามันตัวใหญ่บ่ เอาครับ ที่นี่ถือว่าเนาะพี่น้องเอ้ย โอ้ มึงเนี่ยด่างขาดพี่น้อง โอ้โห พี่ๆ อยู่พี่ หูหลุมปอง กล้วยน้อยพุ่นพี่น้องพวกนี้ นี่พี่น้องกำลังเริ่มถือครับ นี่กำลังเริ่มแล้วพี่น้อง โอ้ ขาวจากภาคเลยพี่น้อง เดี๋ยว ลงก่อนมันสิหลุด เขาสิใส่กุ้งนำ อ่ะ ลองเบิ่งพี่น้อง ให้ได้ไปหมกกินแลงครับ เอา ใส่ซิว คือบ่มี คือบ่มี ไปใส่หมดละ ว่าหันคือไหลอยู่ นี่เด้ อ๋อ เก็บไปเรื่อยๆ ครับ โอ้ ด่างก็ขาดพุ่น โอ้ ปล่อยใส่มดแดงวันคักเลยพี่น้อง ไปสิไปหมกกิน ไปขี้ออกหมก ขี้คนนี่ขี้ปลา ขี้ปลาแล้วเนาะ โอเค มันใส่ขี้คนยังไง จักแล้ว ยิ่งขี้โปโปห้าบีบแต่โป๊ะเลยเนาะ สิใส่ตุ่มกุ้งพร้อมเด้อพี่น้อง เพีย เออ ขาวจากผ้าครับ ตรงงามเนาะ สาบ่าวถนอม ของแห้งเนี่ย สาบ่าวถนอม นั่นน่ะก็แม่นเลื่อนงาม อันนั้นถือว่าน้องเฟิร์ส ย้ายไป มีบ่ ปากทางพุ่น นั่น โอ้ย ใส่ขี้ไปพร้อม บ่ไป บีบขี้พร้อม บ่ไปก็จบไป นี่เด้ ไปเล่นกันม่วนๆ นี่นะ ชีวิตขาสอด โอ้ย นั่นก็เล่นน้ำเฟ้อพี่น้องคุณ ไล่ปลาซิว ไล่ปลา เขาว่าเขาไล่ปลา เฮ้ย ใจเย็นดิ ไม่ได้กินแล้วบ่พี่น้อง เขาจะไปแข่งกระโดดไม่ค่อย ดีดี เครื่องอันนั้นก็ไล่ปลาเด้ อย่าเพิ่นย่านน้ำบ่ลงมา เก่งๆ นี่ เพิ่นบ่ทักสิจังคักเจ็บหมด อันนั้นถือบ่ จักว่า สิย้ายไปไส ย้ายพุ่นไปแก่ๆ มากันกระโดดมา ย้ายมาทางผี ทางผีคือบ่อน เอาเด้อ มัน เฮ้ย ปลาจิ้ว ปลาจิ้ว เส้นหน่อยกว่ากัน หรือว่าซ้ำกันหมดว่าด่างปลาซิว จักแล้ว พี่น้อง มีปลาซิวใหญ่ มีจักเส้นจักเส้น ประมาณนั้น ไปโทษใส่ บางทีสัตว์ตากบเฮาตัวใหญ่ ๆ เดี๋ยวหาไม้หาไหลขึ้นดีๆ กัน ให้เอาปลานิ่นขึ้นมาเฮ็ดแปะสะ เพียขาวจากผ้าเลยพี่น้อง นี่สวัสดิ์ หาบ่ได้กินนี่เพีย เพีย ยามกลับไปยามกลับมาอยู่นี่ เพียกะ 2 ปี 3 ปีแล้วบ่ได้กินนี่เพียพี่น้อง นี่แต่ว่าปะแปะเด้ ฮ้อนหลายก็จักลงน้ำเล่นน้ำเนาะ คือเด็กน้อยเนี่ย นี่สิเป็นโรคอิหยังก่อน ฮีทสโตรก เด้ แม่น โอ้ สามตัวเลยขาวนี่พี่น้องเอ้ย จุ่มเดียว พวกไปยิงมันเป็นหัวพุ่นเลยเด้ เบิ่งกันสะใจเด้อพี่น้องครับ ด่างปลาซิวครับพี่น้องมื้อนี้ พอได้หมก พอได้อูครับ อันย่านขมก็ใส่ขี้ด้วยนะ เดี๋ยวสิใส่ต้มกุ้งพร้อม พี่น้อง โอ้ ปลาซิวตัวใหญ่อีหลี หลุดเลยน้ำตามๆ นิดหน่อย เล่นอีกก็พี่น้อง ทางพี่มาเริ่มทางพี่มา เดี๋ยวมาเก็บพี่มา แน็ก แน็ก นี่ขาวจากฟางเลยพี่น้อง นี่ แน็ก พ่อหมกก็ได้พี่น้อง บัดนี้สิใส่ตุ่มเด้อบัดนี้ เอาไปเด้อ ใส่ตุ่มกุ้ง ได้ปะ บ่ เอาไหม ได้บ่แท็ก เบิดแล้ว แท็กมาสวัสดีครับก่อน มาสวัสดีครับก่อน โอ้โห สวัสดีครับก่อน บ่เอา บ่ เอา บ่ อย่าถ่าย ห้ามถ่ายครับ ห้ามถ่าย มือเป็นสอง ห้ามถ่าย เว้ย บอกไม่ยำกุ้ง เอา ไม่ยำกุ้ง ปลดปลาซอยกันนี่น้องสิได้กิน โอ้ย บ่ต้องได้กินแล้ววะ สวัสดีครับก่อน ถ่ายวัน หันมา เกิดจะให้ใส่จูนมืออื่นเก่า หาเก็บปลาซอยกันนี่มันสิได้เอาแรง เดี๋ยวที่หูซอย มา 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 เก็บปลาตัวนี้ มันสิได้กิน หมดเลย เอาสิหมดจังใด หมดจังใดคือหลายอยู่หั่น ไปมา แท็ก บ่ได้ สวัสดีครับ ไปเลยครับ มึงหันมาพร้อม ไปขอไปนะ ไปขอ มีบ่ปลา มันก็น่ะ เอายกขึ้นเบิ่ง ยกขึ้นเบิ่ง พากันมาปลดมาเล่น ออกหมดเลย เอามันหันมันคือหลายอยู่ลูก แต่ว่านั่นบ่ถืกเลยนะ มา บ่ถืก ยำน้ำ เอาตุ่มมาลาไป เอาตุ่มมาใส่เฮาบัดนี้ มื้ออื่นยังมายามต่อ ใส่ปลาซิวเฮาได้ อันนี้กางไว้นี่ล่ะ บ่มีงูมาติดดอก ปลาซิว นี่หมกหนึ่ง นี่หมกหนึ่งอยู่ดอก เอาตุ่มกุ้งมาใส่น้องเฟิร์สไป พอได้กิน ทำแล้วเฮา เดี๋ยวน้ำลุ่งจนคุณหมด ใส่ตุ่มกุ้งครับพี่น้อง หามื้ออื่นได้ก้อยครับ ครับ เด้อมื้ออื่น นี่ฮะ สาบ่าวถนอม ปากแปรครับพี่น้อง แท็กใส่ตุ่มลูกมา มื้ออื่นยังมายาม ใส่แบบใดถามพ่อเบิ่ง ใส่แบบใด เอาสักลงน้ำลูก จังซี่อะ เออ อุ้ย นั่นละ ผมลงอีก โอ้ย คุ้มมีโพดนะ ขึ้นไปอีกหน่อย มันดีโพด เออ ซ้ำนั่น นั่นละ ใส่น้องเฟิร์ส ใส่กัน ใส่กันเป็นระยะระยะ ห่างอีก น้องเฟิร์ส ยับอีก น้องเฟิร์ส พูดยับอีก อย่าให้เขาเห็น เออ ตื่นโพด น้องเฟิร์ส ตื่นโพด ตักตรงๆ มันยังบ่เอียง อันมัดทั้งปากมันนะลูก ครับ เพราะว่าถ้ามันถืก สิไต่ออก แม่มาค่ะ เกือบไปอีกครั้งหนึ่ง โอ้ย มันข้าไปใส่เขาป้าบักนัดติ นั่นดี เกือบอะ มายันเขาวัดเลยบ่ได้ใส่เกือบ ไหนบ่ นั่นแหม แล้วตุ่มกุ้งอัน เก่งเกิน เอ้ย นี่ใส่บ่ดีอะ ไป ใส่ซอยกัน สิได้เขาเมียแล้ว ค่ำแล้ว มื้อเช้าพุ่นละพี่น้อง แล้วมาลุ้นเบิ่งกุ้งอีกรอบหนึ่งครับ ปลาซิวก็คือว่าพอได้หมกเด้อพี่น้องเด้อ อ่ะ พอได้กินหลอกกินแลงครับ พอได้ให้ผู้เฒ่ากินแลง อื่นลุ้นกันต่อครับพี่น้อง ใส่ตุ่มกุ้งครับ มาได้กุ้งก้อย มื้อนี้พาลูกพาหลานครับพี่น้อง มาใส่ตุ่มกุ้ง มาใส่ด่างปลาซิวครับ อาจสิใส่บ่เป็นเก่งๆ กังๆ ครับ เด็กน้อยสมัยซุมื้อครับ เด็กน้อยสมัยใหม่บ่จักตุ่มกุ้งเด้อพี่น้องเอ้ย บ่จักด่างปลาซิวครับ พุ่นล่ะได้ตุ่มกุ้งแล่นพร้อม โอ้ย วันเวอร์เขาบุญพระเวทมาสูนี่เนาะ เอา พุ่น เอา มีจักอันตุ่มกุ้งเฮา เก้าอันหรือ 10 อัน เนี่ย ปักไว้นี่แหละ มันเลิกโพด พุ่นแหม เราฟังพุ่นแหม ไปนำกัน โอ้ โอ้ เดี๋ยวแป๊บนึง โอ้ มันจะได้กินแล้วเนาะพี่น้องเอ้ย สูงโพดแล้วลงอีก เอาคือว่าสิบ่กู้ เอามาสินกู้ด่างกันเด้อครับพี่น้อง มื้อเช้าพุ่นละครับ สิมาลุ้นตุ่มกุ้งครับพี่น้อง ปลาซิวกับพ่อได้หมกอยู่พี่น้อง พ่อให้ผู้เฒ่าไปหมกครับ แซ่บๆ จักคำ หลายเลยเถาะ มันบ่แซ่บพี่น้อง เดี๋ยวเจาะซ้ำนี่ล่ะมันแซ่บ สีขมๆ ล้ำ ขี้ออกมา เบ้อ มันคักคักแน่เลยพี่น้อง หมกปลาซิวครับ หมกสีแห้งจักหน่อย ใส่กับอู้หม้อสีจำน้ำอู้จุสินะครับ พี่น้องครับ ลุ้นกันครับ ตอนสีเช้าจักหน่อยเด้อพี่น้องเอ้ย เอา มันก็มี 10 อัน ฮะ อันนึงไปใส่ อันนึงมันล่มบ่ ล่มนี่คือไหน สอง สี่ หก แปด เก้า อันนึงต้องล่มแล้ว หุ่นยามก้อนละมา ถือว่า คักแน่เนาะสูนี่เนาะ อันนึงก็คือไหนสินี่ อันนึงอยู่แถวๆ นี่ล่ะ มันต้องล่ม มีห้อยหมามายามก่อนสิ นี่ยังบ่ นี่ยังบ่เยอะ บ่เยอะกับ มันก็ขาดเนาะ เอ้า จักโตบุ เอา คือสิว่าจั่งซั่น ขาดกระดอกกระเดี้ย ตาบก็บ่อยู่แล้ว มันค่อยแล้ว จะได้กินบ่พี่น้อง มันโดนแล้วแหม มันมาสอนเขาคือได้อยู่ แต่ว่าตัวใหญ่นะ สามตัว สี่ตัว หาโบหลายตัวอยู่ สิ บ่เหมือนไม้กัน อ๋อ สะสมไปเรื่อยๆ พี่น้องเอ้ย ออกไป จะได้ก้อยบ่เฮามื้อนี้ ก้อยได้ตำแจ่วก็เอาไหม เป็นไงนี่ โอ้ นี่เยอะ เยอะปานไหนคือ หลาย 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 หลายก้อนว่าหั่นอยู่ หลายก้อนตัวหนึ่งติ แม่น โอ้ มันบ่ขาด จะได้ก้อยบ่เฮา มันสิเต้นออก เออ ตีนได้ไหม เออ เอาน้ำใส่หน่อยมันยังบ่เต้น มันสิบ่ตายติ เอา เฮากลับไปก้อยเลยตัวมันตายมาเลยใส่ เอานี่ เด้อ มันสิเป็นตะมันพอได้ก้อยได้ก้อยนะ โอ้ย ลูกน้องก็เลยจักเป็นจั่งใดแล่นไปแล่นมาอยู่ เอา มันก็มานำเฮาล่ะเนาะ มันก็ดีใจนำเฮาก็อยากมาเบิ่งกุ้งคือกันล่ะ แต่มาใส่มันยังมาใส่น้ำติ แม่น โอ้ จั่งซี้ได้ไหมพี่น้อง ว่าได้จอมได้แก้มไว้เด้อพี่น้องเอ้ย ตัวงามๆ กับกุ้ง ตัวขาวสะอาด ปราศจากสิ่งแปลกปลอมครับพี่น้อง โอ้ ว่าแต่ขี้เดียด เจ้าตัวพาข่อยเว้าแหม นี่หยังวะ ป้า เออ นี่คือเป็นสีดงๆ แดงๆ อยู่ จุ่ม สวดๆ อยู่ จุ่มขี้ตมบอกเลย พอได้อยู่ ย่านมันออกไหม ไป เออ ลูกชิ้นนี่ไหม พอได้ก้อยใช่ไหมพี่น้องเอ้ย ดูหน่อยเด้อครับ ว่าได้กินก้อยกรุ้ง ก้อยกรุ้งนี่ เอาอัน เปิดพออก เสียบปกไว้ เอาออกโลด อ๋อ จกดาวลงมา เออ จั่งซี้นี่แม่ พอได้ก้อยนี่พี่น้องเอ้ย นะ สิค่อยถือค่อยได้ไปดอกพี่น้อง อันถืออันบ่ครับ สลับกันไป อันหนึ่งเสียหรอ ปิดไว้ ปิดไว้ ต้องรออยู่แถวนั้นแหละ อย่าไปงุ้มเบิ่ง อีกอันหนึ่งครับ มีไหม มีไหม เด็กก้อยอยู่ติ นี่คือเด็กตัวลงไป ก็ใครอยู่ ตัวอันอยู่ มันแต่ว่าอันแรกมัน ขาดเนาะ มันขาด ตัวกุ้งตัวใหญ่ดีเลย ใส่อันรอบนี้ อันหมู่นี่ก็ขาดคือกัน แสดงว่าหนีบ่หมด มันได้ยัง ขาด มันอันหมดว่าละแล้วเนาะแม่อ้าย เอา มันเผาแล้วแม่ ใส่งุ่มๆ งุ่มๆ มันโดนแม่ มันกะ แดดอุ่นแล้วอีกครับ มันก็พลอยไป ต่อไปเด้อพี่น้องเด้อ เย็นอยู่ มีหยังวะน่ะ โอ้ โอ้ ก็หลายอยู่ เยอะๆๆๆ ตัวนี้พี่น้องเอ้ย หลายอยู่ ยังสวดสวดสวดอยู่ในตุ่มกุ้งครับ โอ้ย อย่าปานนี่ เปิดกระโอบอีกแล้วพี่น้อง ปลา พอได้อยู่ คุณรู้สึกยังไง ที่มายำกุ้งด้วย พูดดิ อันนี้บ่ โอ้ย อีหมัด น้องเบคอน อ้วนเสย ซื้อเขาโรงเรียน เตยเมื่ออีก ไอ้ปุ๊ หามาทางผีกันน่ะ เออ ซื้อเขาโรงเรียนน้อง ยิ้มกันน่ะ เบคอน ซื้อเหรียญเด้อ น้องมัด น้องมัด ก็บักเห็บ บักเห็บกับ นี่ อีหมัด พี่น้องบักเห็บครับ เบต้า พูนซื้อเขาโรงเรียน โอ้ หันหน้าเบิ่งนะ หันพี่น้องเบิ่งกันนั่นล่ะ โอ้ย ผู้ฮ้ายคักเนาะมึงเนาะ อุ่น ก็สิเลื่อนพ่อเลื่อนแม่ไปไส โอ้ย ก็สิว่า เอ้า เพิ่นไปไสก็ไปนำเลยพี่น้อง มันอัน หาปูก็ดี พุ่นโตพุ่น แม่นธรรมดาเด้ ไปไสก็ไปนำเด้นี่ ไปปูไปหยังก็ไปนำ ยามมื้อเช้ามื้อแลงก็ออกมานำ ไป ภูมิใจแล้วเนาะเฮาเนาะ ผ้าไหลไก่ก็หลาย นี่ล่ะตัวเด่น เก่ง ในตองอู เก่งคัก มันไหลไก่ล่ะพี่น้องเอ้ย ทั้งหลายก็ ไปอันหยังย่านหยังเลย ทั้งหลายก็พาหาไหลหนูมาอยู่มากิน เจ้าของเห็นไก่บ่ได้ดังมุดลิงคิงโลด ไป บักเห็บ ไป ไป ย่างไป ไปพุ่นแหม ว่ายน้ำก็บ่เป็น ฮ้องอยู่เอกเอกอยู่ เอา มันเป็นเด็กน้อยอยู่ เป็นเด็กน้อยอยู่ บ่ทันได้เฮ็ดหยังเป็นเด้ หาไหลหนูเดี๋ยวนะมันสิได้กิน ถือว่านั่น คือมีแต่ อันนี้มันบ่มีถุงอันนี้ สิมีแหน่อยู่ติ เดี๋ยวไป มีอยู่ มีอยู่ โอเคอยู่ บ่ได้เอาถังสีมาพี่น้อง อันนี้มัน โฟม อันนี้ล่ะ ครับ พี่น้องจังสิเหลียวเห็น ว่ามันสิได้น้อยได้หลายส่ำใดซั่นเด้ นี่ล่ะ เห็นจังเหลียวเห็น มันได้พอก้อยอยู่ พอ มันพอก้อยแล้วเด้ พอแจ่วอยู่ ที่เขาขัวหัวหอมบ่ลืมตึมตำหม่องนี่เว้ย หลายเติบอยู่อันนี้ก็ได้ อันนี้ก็คืออยู่นี่ อันนึงสิได้ไปซาวหา มาเด้อครับ สายกุ้งครับพี่น้อง ปีนี้จ้าครับ อาเล็กกับเรามักกินก้อยกุ้ง มาแซ่บๆ เหมือนกันครับ หรือว่าได้ก้อยแท้ครับ สุหม่องสุบ่อนล่ะจ้า ที่บ่ได้เอ่ยเด้อ แม่นสุผู้สุคนล่ะพี่น้อง แม่น พี่นิโคเราก็มักอยู่ เรากินเป็นบ่บ่ พี่นิโค กินละมื้อนั้นเราก็กิน ก้อยกุ้งนี่บ่ แม่น มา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  เอเนตดาวก็กิน โอ้ แต่ว่าขออภัยเอื่อยๆ ทั้งหลายที่บ่ฮู้จักชื่อเรา ที่หมู่เรามา มาบัดนี้สิได้เขียนนั่นชื่อไว้ใส่บัญชีไว้อยู่ จะได้เอิ้นเพิ่นชื่อเพิ่นถืก จักเพิ่นชื่อหยังแหน่พี่น้องเอ้ย จำเพิ่นบ่ได้ เอิ้นเอื้อยเอิ้นอ้ายไปโลด เอิ้นอ้ายไปโลด แม่น เอิ้น ไป รุ่นต่อไปครับพี่น้อง พอได้ป่นได้ก้อยอยู่ดอกบาดนี้ ฮู้โตสีงามๆ อยู่ บักม่วงก็หล่นใส่หลังคาเติมๆ อยู่ ห้อมสอดมาแล้ว หลังคา เอกมินออกเสียงแต๋วเด้อ เว้ยเว้ยเว้ย มันเป็นสันไทยเหรอมันนั่น ดังแฮงมันบาง ดังแฮงมันบาง เอาใส่ไปต่อครับ ห้ามบ่รุ่นเนี่ยมายาม พอได้อาสันใส่ถาดตำบักหุ่ง เป็นได้อีกนี่ลูกน้อง ไปสากลางบัดนี้เฮา พูนลูกน้อง โอ้ย บ่ถนอม บักเห็บกับอีหมัด หากินหญ้า อันนั้นล่ะลูกมันจังบ่เปลือง เออ บ่ต้องกินข้าวดอก หากินหญ้าล่ะ คืองัวคือควายนั่นล่ะ กินหญ้าล่ะลูกเอ้ย นี่เบิ่งอันนี้ก่อน ถ่ายแล้วพี่น้อง นี่วะ โอ้ เยอะอยู่ เออ มันสิแม่นไง หลายอยู่ อันหนึ่งอยู่ซื่อนี่ล่ะ เดี๋ยวสิไปเซาอยู่ แม่นบ่เจ้าของว่า เดี๋ยวใกล้ไว้ใกล้กันไรน้องเฟิร์สนี่ นี่ซ้ำนี่ มันมีเก้าเด้ จักแล้วได้นับบ่คัน มันมีเก้าอีหลี ไม่ค่อยนับผิด โอ้ย สุดท้ายแล้วคือ อ่ะ ขาวดีเนาะ น้องกุ้ง โอ้ ตัวใหญ่ตัวปานนี้คุณ เอฟเฟกต์ด้วยพี่น้องเอ้ย บ่น้ำยาพี่น้อง กุ้ง หมดแล้วล่ะ ไปว่า เนาะ ใส่ไปนี่แหละ งานบรรลุนนะ เดี๋ยวมายามที่ก็ตำบักหุ่ง นี่วะ มีอะไรเกิดขึ้นไหม หมดแล้ว ไป นี่มัดไปใส่ละ จัก อยู่แต่บักเห็บ เห็บปะปะ เร็ว มา เอาเห็บ พี่น้อง งามคักหน่อยปุ๋ยเนาะ ปุ่นจริงดึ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 งพี่น้องเอ้ย กุ้ง อุ้ยนะ โอ้ย พวกหัวหอมหวานลงถาดนี่ที่พวกคักกว่าหยังที่พี่น้อง ตัวขาวสะอาดมาก ปุ่น โอ้โห อ่ะ ถือว่าหมานครับพี่น้อง เล็กน้อยบ่ได้มานำมื้อนี้ ย้อนแสงมาทางพี่ ฮะ ทางนี้มันจังสิแจ้ง จังใดก็ขอบคุณพี่น้องเด้อจ้ะ ขอบคุณทุกกำลังใจ ขอบคุณที่ติดตามอีสานบ้านดงน้อยเด้อจ้ะ ฝากกดไลค์ กดแชร์ กดติดตามให้นำแน่ เพื่อเป็นกำลังใจให้ทีมงานอีสานบ้านดงน้อยเด้อจ้ะ คลิปนี้มื้อนี้ก็ฝากไว้ส่ำนี้ พ้อกันใหม่คลิปหน้าจ้า สวัสดีจ้า สวัสดีครับ